হাইলাকান্দি বাসীর লাগি একটা খুব বড় সুখবর। ইবার নিয়া আইছে 20 বছরর পুরানা নামকরা পাল ট্রেডার্স, যেটা দোকান আছে এনএস রোড। এই দোকানে আপনারার লাগি নিয়া আইছে খুব বড় একটা শোরুম, যে শোরুম থাকি আপনারা আপনারার নিজর ঘরর, স্বপ্নর ঘরর পেইন্টরে বা রংরে আপনারা আনিয়া সুন্দর স্বপ্নর এখান ঘর রেডি করতে পারবায়। আজকের যে শুভ উদ্বোধন অইছে, এই যেটা শোরুম, ইটা অইছে বিড়লা Opus paint gallery. ইখান থাকি আপনারা বিভিন্ন কোয়ালিটির রং নিয়া আপনার স্বপ্নর ঘররে সুন্দর করিয়া উঠাইতে পারবায়। তাছাড়া আপনারা এই ভিডিওর মাধ্যমে দেখিয়া গেলে বুঝতে পারবায় বিভিন্ন কোয়ালিটির রং আছে। আগে আপনারা যে রং শিলচর থাকি আনতে লাগতো, এখন আর শিলচর করিমগঞ্জ যাওয়ার কোনো দরকার নাই। আপনারা হাইলাকান্দির মধ্যে বিভিন্ন কোয়ালিটির, বাম্পার কোয়ালিটির আপনারা রং পাইবা। তো আপনারা এই ভিডিওটা শেয়ার করি সবর কাছে পাঠাইয়া দিবা। আপনারা হাইলাকান্দির যত দর্শক আছইন সবে জানতে পারবো। এমনকি নামকরা যেটা পাল ট্রেডার্স, ছোট বাচ্চা থাকি লাগাইয়া বড় মানষে পর্যন্ত চিনইন, যার কারণে আপনারা এই নামকরা পাল ট্রেডার্সে যে ওপেনিংটা দিছে, শুভ উদ্বোধন, ইটা দেখিয়া আমরার নিজরও মন ভরি গেছে। কারণ আমার ঘরর নিজর যেগুলা জিনিস লাগে, ওইগুলা কিন্তু আমি ইখান থাকি আনি, পাল ট্রেডার্স থাকিয়া। যার কারণে খুব বেশি ভালা লাগলো আজকে তারার শোরুমটা ওপেনিং দেখিয়া। ইখানো ওপেনিংও আসলে আমরা যাইতে একটু লেট অই গেছে, যেহেতু পাঁচগ্রামর intact final match আছলো, তার কারণে আমরা গিয়া পৌঁছতে অনেক দেরি অইছে, নতুবা আরও আগে পৌঁছার কথা আছলো। আমরা একটু দেরি অওয়ার কারণে আপনারারে, অনেক অতিথি অকল আইয়া ইখানো শুভ উদ্বোধন করছইন, আপনারারে দেখাইতাম পারছি না। যাই হোক, আপনারা ভিডিওটা যারা যারা দেখরায় সবর কাছে পৌঁছাইয়া দেও, তাড়াতাড়ি শেয়ার করো, যাতে আমরার স্বপ্নর একটা ঘররে সুন্দর করিয়া সবর চকুর সামনে আনতাম পারি। আমরা আছি বর্তমানে হাইলাকান্দি পাল ট্রেডার্সো। আপনারা অনেক মানষে এই পুরানা যেটা দোকান আছে পাল ট্রেডার্স তারাই চিনইন। আজকে কিন্তু তারা নতুন একটা দোকান শুভ উদ্বোধন করছইন। এই দোকানটা আমি আপনারারে দেখাইমু। উল্টা সাইডে আছে ওম সুইচ, অপোজিট সাইডও, ওম সুইচটা দেখাও। অপোজিট সাইডও আছে ওম সুইচ, আর ঠিক এদিকে আছে দেখতে পারবা বিড়লা Opus paint gallery দেখতে পারবা। আমরা ভিতরে এই মুখে গিয়া আপনারারে সরাসরি দেখাইমু আজকের যে শুভ উদ্বোধন করছইন দোকানটা, আমরা ভিতরে গিয়া দেখাই। আমি আজকে দেখাইমু আপনারারে যেটা নতুন দোকান শোরুমটা ওপেনিং করছইন। আপনারা যারা যারা দেখরা ভিডিওটা শেয়ার করি আমরার হাইলাকান্দির যারা আছইন সবর কাছে পৌঁছাইয়া দিবা। আর ঠিক উপরতলাত কিন্তু আজকের এই যেটা দোকান ওপেনিং করছইন শোরুমটা, উপরতলাত আমরা যাইয়া গিয়া আপনারারে দেখাইয়া। ইখান অইছে তারার উপরতলাত যেটা শোরুম ওপেনিং করছইন, এই শোরুমটা ইখানো আপনারা দেখতে পারবা। আমরা ঠিক ভিতরে ঢুকমু, ঢুকে আপনারারে দেখাইমু এবং কথাবার্তা অইবা। তো আমরা বর্তমানে শোরুমর ঠিক ভিতরে আইছি, ইখানো দিদি আছইন, দিদির প্রথমে আমরা পরিচয়টা জানমু, তারপরে আপনারার লগে কথাবার্তা অইবো দিদির সাথে। দিদি, কিতা কইবা, আজকে আমরার রয়্যাল 24 ব্লগো আপনারা একটা শোরুম এটা ওপেনিং করছইন, শুভ উদ্বোধন করছইন, আমরার যারা দর্শকে দেখবা, কিতা কইবা, তারারে কিতা মেসেজটা দিতে চাইবা? নমস্কার, আমি পাল ট্রেডার্সের সানি পালের ওয়াইফ। তো আপনারা শোরুম জানছেন নিশ্চয়ই, শোরুম খুলছে, এটা একটা বিশাল ব্যাপার। আমরার হাইলাকান্দিতে one and only নতুন একটা শোরুম খুলছে, যেখানে আপনারা এক্সক্লুসিভ আইটেম পাইবা, মানে যেমন paints, interior emulsion, exterior emulsion যেটা আছে ওগুলা, যেমন এখানে আছে, এগুলা আপনারা one and only এখানেই পাইবা। এগুলা হইল গিয়া wash resistant, 5000 Times আপনারা এটারে ওয়াশ করতে পারবা, এটার গ্লেজ যেত না। আর এটা 99% স্টেইন এটা রিমুভ করে। আর স্টেইন রিমুভ করে মানে এটা না যে আপনি খুব ঘষতে লাগবে, একদম প্লেন আমরা হ্যান্ড ওয়াশও আপনি দিয়া, একটা স্পঞ্জ দিয়া যদি ঘষান, তাহলে ইজিলি মানে এটা বাইরে যায়, ওই এটা স্টেইনটা। তো লাক্সারি আর প্রিমিয়াম তো আছেই, তাছাড়া আমরা ইকোনমিকও আছে। আপনার যদি ইকোনমি লাগে, মানে আপনার যদি বাজেটটা কম থাকে, কিন্তু আমরার বিড়লার তো ভ্যারাইটি, প্রচুর ভ্যারাইটি, ওগুলা যদি আপনার লাগে, তাহলে আপনি পাইবা এই ইকোনমি স্টাইল ইয়ের আন্ডারে, পেইন্টসের আন্ডারে। আর লাক্সারিতে আপনি পাইবা এই 99% stains removal, 5000 time washable. আর লাক্সারি যেটা, এটা same washable 5000 Times, কিন্তু এটা হইলো গিয়া স্কাফ এক্সিলেন্স। ওইটার মধ্যে হইলো কি স্কাফ এক্সিলেন্স, মানে এটা কালারটা ফেড হইতো না। অনেক সময় কিতা হয়, আমরা বিছনার নিচের কালারটা, সোফার নিচের কালারটা, হ্যাঁ, ফেড হয়ে যায়, উপরেরটা ফেড হয়ে যায়, নিচেরটা একদম নিউ থাকে। কিন্তু লাক্সারি ইমালশনে কোনো সময় ফেড হইতো না। শোরুমে আইলে পরে আপনি, thank you, আপনারা টাচ করিয়া, ফিল করিয়া, আপনে দেখতে পারবা। এখানে প্রচুর ভ্যারাইটি আছে, এগুলা আমি এক্সটেরিয়ার দেখাইরাম, আপনে ধরিয়া দেখতে পারবা যে আপনার কোনটা বেশি ভাল লাগে, কোনটা আপনার পছন্দ, বা ওয়ালের মধ্যে লাগাইলে পরে আপনার কীরকম লাগবো, এই জিনিসটা আপনারা আইয়া দেখুন, শোরুমে আইয়া দেখুন। ইন্টেরিয়ার দেখাইমু, এখানে আমি ইন্টেরিয়ার দেখাইরাম। ইন্টেরিয়ারে আপনে পাইবা এগুলা colours, premium colours, ওই যে ওয়াশেবল, আর সাথে আপনারা পাইলাইবা এখানে টেক্সচার্স, মানে প্রিন্টস, নানান ধরনের প্রিন্টস পাইবা। এই যে এখানে অজস্র প্রিন্টস এবং টেক্সচার আলা, এগুলার টেক্সচার আপনে একমাত্র শোরুমে আইয়া যদি দেখইন, ধরইন, ফিল করইন, তাহলেই আপনে বুঝতে পারবা এটা কি জিনিস। আরেকটা এক্সক্লুসিভ জিনিস আছে আমরার শোরুমে, ওটা হলো গিয়া এই প্রাইমারটা। এখন এই প্রাইমারটার স্পেশালিটি হইল গিয়া এটা টেম্পারেচারটারে 10 ডিগ্রি অবধি নামাইয়া আনে। এটা আপনে সিলিংয়ে দিতে পারবা, ওয়ালে দিতে পারবা। আজকাল এই গরমে আমরা সবের আরসিসি ঘর, গরমে থাকা যায় না, ওয়ালগুলা গরম হয়ে যায়। এই জিনিসটা হলো গিয়া সলিউশন। আর আমরার কোয়ালিটিটা আপনে বুঝবা যদি এই দুইটা ওয়াল আপনে দেখইন। এখানে হইল গিয়া আমরার বিড়লার, আর এটা হইল গিয়া একটা আমরার কম্পিটিটর, এখানে মার্কেটে যেটা best available except for Birla. এটার অবস্থা আপনে দেখতে পাররা, আমি সকাল থেকে আমি ডেমো দেখাইবার লাগি এগুলারে স্কুইজ করলাম, আর এটার অবস্থা আপনে দেখতে পাররা, কিন্তু আমরার বিড়লা সকাল থেকে এখন অবধি একটুকু কিচ্ছু হইছে না। এটা এত ভালো কোয়ালিটি। এটা আপনে যদি লাগাইন, এটা ড্যাম্প প্রুফ, মানে লিকেজ যদি থাকে, অনেক সময় জল জমার পরে সিলিং থেকে জল পড়ে, ওয়াল থেকে জল বাইরে, এগুলারও সলিউশন হইল গিয়া এই প্রাইমারটা। আর এটা এক্সক্লুসিভলি পাইবা আমরার শোরুমে, আর কোনোখানে না। তাছাড়া আপনারা পাইবা মেটাল ইমালশন, মানে মেটালে লাগাইবার লেগা প্রিমিয়াম কালার্স, উডে লাগাইবার লেগা varnish, premium varnish, glass finish coin, mat finish coin, সব পাইবা। মেটালেরও পাইবা আপনে ভ্যারাইটি প্রচুর। এখানে ওয়ালপেপারের দুইটা ক্যাটালগ আছে, আপনারা মন মতন আপনারা যেটা লাগে আপনারা দেখিয়া নিতে পারবা। এবং এখানে mix and match আছে, মানে আমরা অনেক সময় কম্বিনেশনে পছন্দ করি, তো কনফিউশন হয় কি ধরনের কম্বিনেশন। আপনে দেখুন, এখানে একটা কম্বিনেশন পর্যন্ত সাজেস্ট করা আছে। আর ওয়ালপেপারসটাও এক্সক্লুসিভ, আপনে আর কোনোখানে পাইতা না। ইনফ্যাক্ট হাইলাকান্দিতে এই প্রথম আইলো ওয়ালপেপার। আর এগুলা কিন্তু স্টিকার ওয়ালপেপার না, এগুলা আমরা গ্লু দিয়া লাগানি হয় এবং রিইউজেবল, মানে একটা ওয়াল থেকে খুলিয়া আরেকটা ওয়াল লাগানি দিব। খুবই এক্সক্লুসিভ, একমাত্র আমরার শোরুমে পাইবা, আর কোনোখানে পাইতা না। তাছাড়া এখানে এন্ডলেস, এন্ডলেস আপনারা এগুলারে কয় মেটালিক ফিনিশ, এগুলা এক ধরনের পুটি আপনারা পাইবা। আপনারার হল room, drawing room বা গেস্টরার লেগা যদি কোনো স্পেশাল রুম থাকে বা আপনারা যদি কোনো ধরনের শোরুম খুলরা, রেস্টুরেন্ট খুলরা, তখন আপনারা চাইবা যে আমরা অ্যাট্রাক্ট করি মানুষরে, অ্যাম্বিয়েন্স যেটারে কয়, for top class luxury ambience. আপনারা এক একটা, মানে একটার থেকে একটা প্লাস্টার পাইবা, এগুলা আপনারা ওয়ালের মধ্যে করার লেগা। আমরার এই বিড়লার অফারে আরও আছে, ক্লে আছে, মানে আমি দেখাইয়া শেষ করতে পারতাম না, এটা আপনারা আইয়া দেখতে লাগবো। আমরার বিড়লার সার্ভিস হইল গিয়া আপনারার ঘরে গিয়া আমরার এফএ, মানে ফ্র্যাঞ্চাইজি অ্যাসিস্ট্যান্ট, নামটা রাজদীপ। রাজদীপ আমরার এখানে সবসময় থাকবো। হে গিয়া আপনার ঘরে গিয়া আপনার রুম, আপনার বাড়ি পুরা দেখিয়া কি ধরনের এটা প্রুফিং লাগবো, কি ধরনের এটা কালার করলে ভালো হইব, damp proofing, primer, what ever, হে নিজে গিয়া দেখিয়া আপনারে সাজেস্ট করব যে আপনার রুমটা কিরকম হইলে ভালো হইব। তাছাড়া আপনারা পাইবা আমরার পিসি সব সময় এখানে থাকবো, ঋতুপ্রিয়া চক্রবর্তী, তাইরে সবসময় এখানে পাইবা। আপনারা এখানে আইয়া যে কোনো ধরনের কোয়ারি যদি থাকে, তাই আপনারে বুঝাইয়া দিব। আপনে যদি রুমের ফটো তুলিয়া আনইন, তাই 3D-তে দেখাইয়া দিব আপনার রুমে কোন পেইন্টটা লাগাইলে কিরকম লাগবো। আপনার পেইন্ট লাগাইয়া পস্তাইতে লাগতো না যে হে, এটা তো ভাল লাগের না। আপনে এখানে বইয়া ইভেন ডিজাইনার ফিনিশটা পর্যন্ত 3D-তে দেখাইয়া দিব যে আপনার রুমে ডিজাইনার ফিনিশ পর্যন্ত কেমন লাগবো। এক্সটেরিয়ার, ইন্টেরিয়ার দুইওটা পাইবা। এক্সটেরিয়ারও আপনে বাড়ির ফটো তুলিয়া আনলে তাই আপনারে দেখাইয়া দিব কিরকম এটা লাগবো। সো আপনারা অবশ্যই ভিজিট করইন, আমরা সবে থাকমু। পিসি আছে, এফএ আছে, এটা এক্সক্লুসিভ, এটা অন্য জায়গাত পাইতা না। আপনারা এখানে আইন আর এক্সপিরিয়েন্সটা লইন, এখান থেকে আপনারা শপিং করইন। পাল ট্রেডার্স তো ফেমাস আছে ডিসকাউন্টের লেগা, সব সময় রিজনেবল প্রাইস দেওয়া হয়, সব সময় এক্সক্লুসিভ ডিসকাউন্টস থাকে। আপনারা জাস্ট আইতা আর নিশ্চিন্ত মতে শপিং করিয়া যাইতা আপনার ঘরের লেগা। দেখুন, শোরুমে আইলে তো আপনারা দেখিয়া বুঝিয়া, যেরকম ওয়ালপেপার জিনিসটা, এটা তো আপনারা শোরুমে আইলে দেখবা, দেখিয়া বুঝবা কিরকম কোয়ালিটি আছে, কিরকম না। আমরার কাছে ক্যাটালগ আছে, সব জিনিসও আপনারা পাইবা, দেখিয়া ধরিয়া বুঝতে পারবা। আচ্ছা, যে কোনো আমরার কাস্টমার আমরার ভিডিও দেখে যদি আইবা, তারপরে আপনি ভালা করি তারা বুঝাই দিতে পারবা, মানে কোনটা রং লাগে বা কোনটা পেইন্ট লাগে। ও, এটা তো তারার যেরকম তারার দরকার, সব রেঞ্জেরও আছে, সব ধরনেরও আছে, সব লুকের লেগাও আছে। যেরকম আমরার interior designer finish আছে, তারপরে এক্সটেরিয়রের মধ্যেও ভালা ভালা ফিনিশেস আছে, তো সব ধরনের তারা পাইবা। এই যে অপাস এলিগেন্স, এটা বহুত ভালা এক মাল কিন্তু, মানে আমি ইউজও করছি, নিজে দেখছি, মানে বহুত ভালা এক মাল। এশিয়ান রয়্যাল শাইনে কোনো রকমও পারে না, মানে এইলা এক ভালা মাল। আমি নিজে ইউজ করছি, আমার কাছে ভিডিও আছে, প্রায় মালিকেও কইছে, টেস্ট করছে, নিয়া কইছে, বলে, "না রে বা, রয়্যাল শাইনে এলিগেন্ট শাইনর লগে পারে না।" মানুষে কয় সিনথেটিক পেইন্ট নি মারা ওয়ালো, বুঝছো নি? মানুষে কয় সিনথেটিক পেইন্ট মারা মানে এলিগেন্ট শাইন মারার পরে ফুটিনর উপরে মানে ও যা ফিনিশিং বা আয়, এক কোট মারলে দুই কোট মারতে লাগে না, মানে ভালা একটা শাইন। তো এখানো আমি আইয়া পাইছি একজন রং মিস্ত্রি আছইন, কারণ আমরা তানে বহুত আগে থাকি চিনি, আমরার লোকাল বেজান জাগাত কাজ কাম করতে আমি দেখছি, যার কারণে আমি তানে দেখিয়া চিনছি। তান কাছ থাকি দুই চাইরটা কথা জানতাম চাই, কিতা কইবা আজকে এই শোরুমর বিষয়ে? আজকে শোরুমটা এবার আমরার হাইলাকান্দিতে প্রথমে ওপেনিং হইছে, ওয়ার লাগি অত্যন্ত আনন্দিত, যার কোনো সীমা নাই। আর এরকম আমরার হাইলাকান্দিতে কোনো শোরুম আছিল না, জাস্ট আমরার হাইলাকান্দিত পাল ট্রেডার্সে প্রথমে শোরুমটা নিয়া আসছে বিড়লা অপাস। তাই আসে ভিজিট করে দেখলাম অনেক ভালা লাগছে, অনেক কোয়ালিটির রঙও আছে, যেমন ধরে ওয়ালপেপার আছে, এক্সটেরিয়র ডিজাইন আছে, রয়্যাল প্লে আছে, এটা অন্য কোম্পানির নাই, যেটা বিড়লার আছে। আচ্ছা, ইলা কোনোদিন হইছে নি যে হাইলাকান্দির মাঝে তুমি ও রংটা পাইছো না, শিলচর গিয়া তোমার আনিয়া কাজ করা লাগছে কোনো বাসাত? হ্যাঁ, ইলা বেজান হইছে, অনেক দিন হইছে, কিন্তু এখন বিড়লার শোরুম আছে, শোরুমে আসলেই সব ধরনের কোয়ান্টিটি রং পাওয়া যাবে, এক্সটেরিয়র, ইন্টেরিয়র, একদম লোয়েস্ট থেকে হাই পর্যন্ত হাই কোয়ালিটি পাওয়া যাবে, যেটা হাইলাকান্দিত এই বিগত 10 বছর থেকে এটা ছিল না, এখন এই বিড়লা অপাসে শোরুমে আসছে। আচ্ছা, পাল ট্রেডার্স হাইলাকান্দির মধ্যে একটা পপুলার দোকান, মানে বিশেষ করি যে কোনো ছোট বাচ্চা থাকি লাগাইয়া বয়স্ক মানুষ সারা চিনইন। আর এই যেটা শোরুম ওপেনিং হইছে, এই শোরুমর বিষয়ে আমরা চাইয়ার যে সবার কাছে আবার পাল ট্রেডার্সটা পৌঁছাইতাম। হ্যাঁ। কারণ আমি দেখছি যে মানে হাইলাকান্দির কোনো ব্যক্তি নাই যে পাল ট্রেডার্স চিনইন না কইয়া, সারাই চিনইন। এর লাগি আমরার যে দর্শকে দেখবা, তুমি কিতা কইতে চাইবা শোরুমর বিষয়ে, মানে সবে চাও। শোরুমর বিষয়ে কিতা কইতাম, পাল ট্রেডার্সে অটোমেটিকলি সবই আসে, এখন আরো বেশি আসবে। পাল ট্রেডার্সে আসবে, শোরুমে আসে, পাল ট্রেডার্সে আসলে তো শোরুমে উঠা লাগবে, তাই শোরুমে আসলেই পাল ট্রেডার্স সব কিছুই। আমি আমার নিজর ঘরর লাগি দরজা পর্যন্ত নিছি পাল ট্রেডার্স থাকি, আমার নিজর ঘরর দরজা। এখন আমি আমার ঘরর রং লাগে, রং পর্যন্ত আমি নিতাম, তবে আজকে আর টাইম নাই, আমি আগামী দুই দিনর ভিতরে কিন্তু রং নিমু, দাদার লগে কথা হইছে। আর ধন্যবাদ, ভালা লাগছে আমার ভাইর লগে কথা কইয়া, কারণ তাইন এখন রং মিস্ত্রি, আমরা প্রায় জাগাত দেখছি কাম করইন, আমার ভিডিওগুলা দেখইন, কারণ আমার লগে মিলিয়াও ভালা লাগছে। যারা যারা দেখরা ভিডিওটা শেয়ার করি সবার কাছে পৌঁছাইবা। আজকে ভিতর থেকে আমরা এখান থেকে বিদায় নিয়ার।